ক্লাসো স্যার হামাই তো স্যাররে কইলাম, "স্যার, আপনারে যে সুন্দর লাগের।" তো স্যারে তাইন আগে কিলা সুন্দর আছলা, অউ গফ শুরু করছইন। এরউ মাঝে অউ যে 1 নম্বর ছাত্র যেগু আছে, আগে বয়, "স্যার, গতকাইল পড়া দিছইন, পড়া হিকিয়া আইছি।" এখন স্যারে কিতা করতা? "যে যে পড়া হিকিয়া আইছো না উবাও।" তো আমরা পাঁচ ছয়গু ভাই, জিন্দেগি আমরা পড়া হিকিয়া আই না, তো আমরা উবাইলাম, স্যারে আমরারে বেইজ্জত করলা। অউ 1 নম্বর ছাত্রগুরে আতো পাও ধরিয়া কইছি, "সোনা বাইনু রে বা," কুন্ডে কান্ডে কইছি, "সোনা বাইনু, তুই ক্লাসো স্যাররে পড়া মনো করি দিস না। আমরা যেলা নাক স্যাররে পড়া পাউরাইলিমু।" এরপরেও হে মনো করি দিলাইল। কিতা করমু আর? আচ্ছা, হে কি বান্তার এক ফিরিস্তা কম? স্যাররে কইরাম বা, আপনারে আমরা অত মায়া করি, আপনে কিতার লাগি আমরারে পড়া ধরাইয়া বেইজ্জতটা করলা? অউ যে ফুড়িন্তরে আপনে বেইজ্জত করছইন, আপনে যখন মাঝে মধ্যে আপনার ফুয়া ফুড়িরে লইয়া ফাকানিত আইন স্কুলো, কলেজো, ভার্সিটিত, অতায় মায়া দিতে দিতে আপনার ফুয়ার ফুড়ির মুখ লাল করি ফালাই দেইন, তারার মেকআপ নষ্ট করি ফালাই দেইন। অতার খাতিরউ তো বা বেইজ্জত করা নাও করা যায়। আর আমরা কথা কিতা কইতাম, আপনার জন্মদিন পালন করার লাগি নিজে খাই না খাই চান্দা তুলিয়া জন্মদিন পালন করি, অতার খাতিরউ তো আমরারে বাঁচানি যায়। আর 1 নম্বর ছাত্র তোরে কইরাম, তুই বেইজ্জত করি আমরারে কিতা আরাম পাইলে রে ভাই? আমরার অত পড়ার সময় আছে না, আর পড়িয়া কে কিতা আরাম দিল? বন্ধু বান্ধবর লগে আড্ডা দিতাম, ফেসবুক ইউজ করতাম, টিকটক করতাম, ইতা আলাদা আলাদা সময়র ব্যাপার আছে। বাজার খরচও আমরা করা লাগে। তোরে তো তোর মা বাপে বাজার খরচও বাড়াই দেয় না, তুই আউরি লাগি যিবে। আর তুই যে অউ কামটা করলে, আর আচ্ছা, ইখান মানিলাম তুই করিলছস, স্যারে মনো করিলাইছে, সমস্যা নাই। তুই গিয়া স্যাররে গিয়া কিতার লাগি কস, আমরা কিতা স্যাররে ছিড়াই, স্যারর লগে কিতা মজা নেই, ইতা গিয়া তুই কস নি? ইয়াং মানুষ, আমরা স্যারর লগে তো মজা নিমু। তুই গিয়া স্যাররে গিয়া কস, স্যার ক্লাসো মুখ কালা করি আমরার মুখে চাইন, আমরা বুঝি না? আচ্ছা, স্যাররে কইলছত মানিলছি। তুই ফুড়িন্তরে গেলে কিতার লাগি কস যে আমরা ক্লাসো কুন ফুড়িরে লইয়া কিতা ছিড়াই? তুই ফুড়িন্তরে ইতা কস কেনে? ইতা ক্লাসো হামাইলে মুখ মুরা মারিন, আমরার মুখে চাইন, আমরা বুঝি না? তারে গিয়া কিমান মাতাইলা, কিতা এবালা আছত নি? অতা করেন, আমরা বুঝি না তুই গিয়া কইছত। আর মনো করিস না, ফুড়িন্তরে ইতা কইলে ফুড়িন্তে তোরে খুব ভালা পাইন, ফুড়িন্তে আগলা তুমরার বুদ্ধিও কইন বে। তুমরারে দি ইউজ করতা করি, তুমরারে দি কাম করাইতা করি, তারা তুমরারে মায়া করইন। অউ যেন তারা ভার্সিটিত কলেজো আইলে তারা বিভিন্ন জিনিস লাগে, তারা কলম নাই, তুমরা গিয়া কলম আনিয়া দেও। তারা চা খাইতা, তুমরা গিয়া ক্যান্টিন থাকি চা আনিয়া দেও। তারা এখন নোটস লাগবো, তুমরা নিজর আতে লেখিয়া নোটস করি দেও। তারার অ্যাসাইনমেন্ট তুমরা নিজে লেখিয়া দেও বে। আর আমরা কইলে, "না, সময় নাই।" ফুড়িন্তে আমরারে দি কিচ্ছু করাইতা পারইন? পারইন না। বন্ধুয়ে কইলে বন্ধুর লাগি জান দিলাম, কিন্তু ফুড়িন্তর কথা আমরা হুনি, কিন্তু তুমরা তো খালি ফুড়িন্তর কথা হুনো। অউ ফুড়িন্তে তুমরারে পাত্তা দেইন নি, মনো করো ফুড়িন্তে তুমরারে জিকা করইন, তুমরার লগে ফুড়িন্তর প্রেম অইযিবো, কাম পাইরা না, সেমা অতার লগে প্রেম করতা। তুমরা তো বিয়ার সময় তুমরার সমস্যা অইবো। ইতা রেজাল্ট দি কিতা করতায়? কইনার মা কইবা, "না, ফুয়া ঠিক আছে, রেজাল্টও ভালা, কিন্তু ইটা সেমা।" কিন্তু আমরার লাখান ফুয়াইন কইবা, "ঠিক আছে ভাই, সব পাকে ঠিক আছে।" অউ যে স্কুল, কলেজ, ভার্সিটিত গানর অনুষ্ঠান অয়, আমরারে ডাকইন, ডান্সর অনুষ্ঠান অয়, আমরারে ডাকইন, কুনু সমস্যা অইলে তো আমরারে ডাকইন, তুমরা কিছু ডাকইন নি? তুমরারে ডাকইন না, কারণ তুমরারে দি কিচ্ছু অইতো নায়। আর গার্জেন অকলরে কইরাম, ফুড়িন্তর মা অকলরে, বার্থডের অনুষ্ঠান অয়, বিয়ার অনুষ্ঠান অয়, সবতাত আপনারা তারারে দাওয়াত দেইন, আর রক্ত লাগলে আমরারে কইন। ইতা কিতা রে গো মাই? সোনা ভাইয়াইন রে বাবাই, তুমরা এখনো সময় আছে, তুমরা ভালা অইযাও। তুমরা ডিস্টার্ব করে, তুমরা পড়িয়া আটা বান্ধো, কুনু সমস্যা না। হউ তুমরা আইএলটিএস করিয়া লন্ডন যাওয়া লাগবো। আমরা হাত্রি ভিত্তিক সাদা করি, আমরা গিয়া হামাই যিমু গিয়া ইউরোপ রেস্টুরেন্টো, হউ তুমরার লগে আমরার দেখা অইবো। তে এই পড়িরা ঠিক আছে, পড়ো, সমস্যা নাই। এখনো সময় আছে, তুমরা ভালা অইয়া যাও।